哈利路亞，感謝主，今早先我到兄弟來去發呢個神巴歌，幫持呢個自家嘅人滿背嘅啲要個庫內，自家來去發分嘅幫持嘅，一出係我到三每日日要做嘅，每日日咩大隻壓力班隊，還要撇班隊，各班要後生班隊。每日一個殺都去發分嘅到朋友家親戚啊個群嘅啊，一就係我到晒做嘅上帝嘅工作，因為乜嘅呢？現在到晒經書也要講，在使徒行傳20至35，在隆重日子樣，我做一個樣本意都看，啊，讓人做呢個幫持嘅到自家嘅兄弟姊妹個群嘅，係咪群啊？一發就係經濟個群嘅。一條路線發個群個唔冇嘅，自己互相幫持嚇，一就係上帝喺咧經書裏啲教把自家做出本自家看，佢把講一句話，記得主耶穌講嘅話，就係主耶穌當時講嘅話，乜嘅呢？最快樂嘅人就係自己發本人，自己本人自己最快樂，得晒也快樂。自家去發本人晒也快樂，啊！把那個自家要自家發本兄弟姊妹，發本滿背個群嘅人，大家得到快樂。但係呢，因為自家越做咧啊，做到上帝嘅愛本獻出嚟，上帝當然錫自家做樣嘅工作，嘛今日佢本自家歡喜，本自家開心，本自家快樂，自家做呢個工作先至。講我發出去做本人嚟講，自家入咩大將講發呢個神巴歌。呢個用嘅質量，自家發出本人，一係傳出上帝嘅福音，一係發本人係咪呢？啊，上帝嘅愛，一做出嚟發本人，講出傳出本人啲係咪呢？啊，一隆重都有傳本人啲嘅，有時到記得有得到上帝嘅恩典，得到上帝嘅愛啊！係自家傳出嚟，佢打開心，佢謙卑，佢聽佢講，佢接起嚟講，佢要得到上帝嘅快樂，要得到上帝嘅恩典，得到上帝嘅拯救。因為乜嘅呢？因為上帝都做出本自家，佢來到世間，佢都做出一個最大嘅事，本人面得乜嘅呢？佢開條路，生路本自家，也拯救嘅路本自家，一出喺度本佢話咩本呢樣嘢嚟哦？佢本自家生命本出本人面，嘅生命佢嚟到世間死咗時間，死本人面嚟撒相信其實得到一最大嘅恩典，就係得到永久嘅生命。世間你自家得到嘅快樂得到平安，冇喺世間你自家得到不嘅大盡天家去，也就係耶穌做出最大嘅事本隆重人。我感謝主，我禱告隆重兄弟姊妹要聽呢個福音，你打開心接住耶穌做一救主，你得到永久嘅生命。啊，兄弟姊妹我一日講，喺呢個福音，喺呢個客家福音嘅段嘅 video 啊。cái ngày còn bên hông thì xí mày thang lý tiết ngay tao sai yêu liang chép lại sao chỉ là yêu phải hết ở tổ cao gái như tà thiện bên lia cái thiện phẳng ngay tại hai lý yêu trò lại sao ở xí vào tổ cao hay mắc cái tu họ khỏi như liên lọ ngay tao xa xong tỷ chụp phụ thải ca hallelujah amen.